세월이 가면 지금 그 사람의 이름은 잊었지만 그의 눈동자 입술은 내 가슴에 있어. 바람이 불고 비가 올 때도 나는 저 유리창 밖 가로등 그늘의 밤을 잊지 못하지. 사랑은 가고 과거는 남는 것. 여름날의 호숫가, 가을의 공원. 그 벤치 위에 나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도 지금 그 사람 이름은 잊었지만 그의 눈동자 입술은 내 가슴에 있어. 내 서늘한 가슴에 있건만. 박윤환의 세월이 가면이었습니다. 이 시 역시 목마와 숙녀처럼 젊은 날의 사랑과 이별 그리고 쓸쓸함을 함께했던 많은 이들의 사랑을 받았던 서정적인 작품이지요. 꼭 떠나간 연인이 아니더라도 가슴에 남아 잊혀지지 않는 누군가가 떠오를 때가 있지요. 박윤환은 시인 소설가뿐 아니라 각계의 친구가 많았습니다. 이 시가 쓰여진 1956년 그날도 명동의 작은 술집에서 여러 지인들과 어울렸던 박윤환은 즉석에서 이 시를 써내려갔고 같은 자리에 있었던 박윤환의 친구 이진섭이 그 자리에서 작곡을 했지요. 그리고 역시 동석했던 당대 배우이자 가수였던 나혜심이 즉석에서 노래를 불렀습니다. 이 시와 노래가 만들어지게 된 유명한 일화지요. 이후 세월이 가면은 황폐하고 어둡던 시절 명동의 장송이라고 불리면서 순식간에 퍼져나갔습니다. 마치 당대 젊은이들의 고독과 쓸쓸함을 대신하듯이 많이 불려지면서 시와 노래가 모두 유명해졌지요. 1970년대 이후에도 문학적 낭만을 노래하던 가수 박인희가 그 순수하고 청아한 목소리로 다시 불러서 이 시와 노래는 더 유명해지고 많은 사람들의 사랑을 받았지요. 박윤환은 사람도 잘 사귀고 활동적이었으면서도 감격도 잘하고 눈물도 잘 흘렸고 앞뒤를 재서 행동할 줄 모르고 직설적이었다고 합니다. 당시 문단에서 대가로 대접받고 있던 평론가인 백철에게도 소리치면서 할 말은 했다고 하는데
문인으로서 자칫 큰 손해가 따를 수도 있는 이러한 행동을 할 수 있는 사람은 당시 시단에서 박인환 뿐이었다고도 전해집니다. 그렇지만 박인환은 고독하고 가난하게 지내다가 세월이 가면을 마지막으로 남기고 그 일주일쯤 뒤 심장마비로 세상을 떠나게 됩니다. 그래서 이 시가 마치 자신의 떠남을 예고라도 한 듯한 느낌을 주기도 하지요. 박인환은 해방 후 혼란기와 6.25 전쟁의 황폐함 속에서 길지 않은 활동 기간 동안에 목마와 승려, 세월이 가면, 얼굴 등 70여 편의 시를 남겨 어두운 현실을 서정적으로 읊은 후기 모더니즘의 기수로 문단에서는 평가받고 있습니다. 세월이 가면 이 시 역시 누구나 지니고 있는 근원적 고독과 허무, 이별과 안타까움의 감정을 공감의 언어와 리듬에 실어 서정적으로 잘 형상화하고 있어서 오래 기억 속에 남아있는 한편의 아름다운 시입니다. 우리는 살면서 참 많은 이들과 만나고 헤어지지요. 그리고 돌아보면 어느덧 세월이 이만큼 와 있지요. 이런 시와 음악들 덕분에 지나간 세월에 힘겨웠던 날들도 좀 더 아름답고 아쉬운 추억으로 남을 수 있었다는 생각이 듭니다. 그 세월 속에 혹시 서늘한 가슴 저 끝에 남아있는 잊지 못할 눈동자가 있으신지요?